อาลองมิงลาบาทีนี้จะเอาสปอยล์ลงแม่สักการะนั่นเมกะรอตั้งแต่พี่ปาร์เรขมียาโอเคสั่นลือกูคู่เบสับโยบารอเมนอตาทองกูยังอาเซนิคุณิมารู้แม่นิยามโยสิกาธาสุเรพยาเจ้ามาดีลาชินนับป้าเจ้าเจ้ายูยูเน่ตาส่งเดียในยินใจบุตุรุชาวลาเจ้าลีเร อาแตงเอเรดีลาชินยานาเมกาเปตุริยาพิบีอาตจีเรดีลาชินฮะดีเจ้าตัวเยเจ้าอูดีลาชินจีเวพิบาร์เรพยาตะขินยาส่งเตนิยาสุเรซาตายิสเวทาร์เรตกาตเชสิยาโดดีลาชินเอกาพิมาซาวนีบีดีลาชินจีกาตกาเป้าเทวินตัวลีเรอาเทวินบีเต็มเจ้าเวดีลาชินจีเยเจ้าเลดเออโงเดนเนเทนยารุยพิเอริเอแข่งกันนี่ตัวทัวลาบีดีลาชินเอโกโตตะช่องแกมบีกา มันมีญาติแต่ส่งแต่ยากะดีละชิ่งจีโก้แค้นแทบเปลี่ยนสวยตุนตัวดอเร่ปิดตัวริยาสุเรดีละชิ่งเงะก็เจ้าอยู่สวบพี่ทว่าลาบีประเดี๋ยวเป้าอันน้าเย้าลากะกูกูกูเตะเตะโบโจ้คุยตะคุยกูเกาอยู่ไรเด้ดูมาจูรุยชีนิสิมาอันเอาเบกูเปลี่ยนเล่จีรออันมองดูเทกันนี่เจ้าเสียเก่าเน่ดีละชิ่งปงยัยตะคู่กะดูมาสีกูตะพี่เพี้ยวินลานีระตุยยาเร่ดูมาเย็นเจ้าอยู่บีเล็บเองกูโจ้กุ้งสุกะเอ็ดีประเดี๋ยวเป้ากันนี่ตะขาเร่คงเส้นไ
ဒီနေ့သူရိတ်ခါတွေလာပို့တော့ကျိုးကွင်းစုတေနေတဲ့ဒီလရှင်ရဲ့အလောင်းကိုတွေးလိုက်ရတယ်ဒီသတင်းမျိုးရွာတွေမှာပေါက်ကြားလာတော့ကက်သိုလစ်ဘာသာဝင်တို့ရဲ့ဌာနချုပ်ဖြစ်တဲ့ဗာတီကန်မြို့ကဖုံးတော်ကြီးတွေဆွေးနွေးပွဲလုပ်ကြပြီးဒီအဖြစ်အပျက်ဟာတဘာဝလွန်ဆန်နေတဲ့အဖြစ်အပျက်ဖြစ်နေတာကြောင့်ဒါကိုအဖြေရှာဖို့ဘာဆိုတဲ့ဖုံးတော်ကြီးနဲ့စစ်စတာအိုင်ရင်းဆိုတ
Franchise อภิเอพยรุยมีมีมโพตุโรนายาวลาแค่เลยแหละ Franchise กาอภิเอพยยะอเตสไกโกตุมติจองเอรีเนตุยัยขะตัวโปยินดีลาชินยะอลองโกตวยแค่ราเบหุเปียวปะไลเดเอรีนาวพ้งดอจีกาตุโรโกเอรีพยาจองสีโปเปไนมะลาโล Franchise โกเมไลดอ Franchise กาตุเอรีเนียสีแทมตวาฉินดอปูโซบีญิงกาพ้งดอจีกาดาโซตวาไนเดลุชาเปปาลาโลซะเปียวรอ Franchise กาดีโยอามาชีเดลุรีกาเอรีพยาจองสีตวาโพมะเปียวเนเอรีจองดอเนไซนเดอะจองด้วยดองมะเปียวโซเยจาบูเอรีจองหมามะกองโซวาจีรุยชีโลโซบีตุเปียวไลเดเอรีนาวดีลาชินเลกาตุโรตาวนอยะมะผิดมะเนเอรีเนียตวายะมะผิดโลตุโรโกปุเปบะหุฟรานชีโกเซตตองโซรอฟรานชีแลเอรีดีลาชินเลยะอหลาโกเมียนเมียนชิงโคใจนิบีผิดโลไซคาตาพะยาจองซีปุเปโพดูตบอตุไลเดเอรีนาวตุโรโรยเมียนแลผิดขยีหนิลาจาดอเรเอรีพะยาจองนายอกดอมิงกะเซปีมะตวายะรอโลฟรานชีกะเปียวไลเดဒီနေရာဟာဂျိန်စာတိနေမည်ဖြစ်လို့ဒီမြင်းကဆက်မတော်ရဲရဖြစ်တဲ့သူတို့ရဲ့မြင်းလှဲကိုထားပြီးခြေလျင်ဖြစ်ဆက်လျှောက်လာကြတော့တဲ့အဲ့ဒီကြောင့်ဝန်ထဲမှာလက်ဝါးကတိုင်တွေမြောက်များစွာစိုက်ထုထားရတွေ့ရတဲ့ဖရန်ချီကသူတို့ကိုရှင်းပြပေးတဲ့ဒီဖျားကြောင်မှမကောင်းဆိုးဝါးကြီးတွေရှိတယ်လို့ယောသူယောသားတွေယုံကြည်နေတာကြောင့်ဒီကြောင်ဝန်ကနေအဲ့ဒီမကောင်းဆိုးဝါးတွေမထွက်လာနိုင်ရအောင်လို့ဒီလက်ဝါးကတိုင်တွေမြောက်များစွာစိုက်ထုထားကြရတဲ့သူတို့တွေတအားလောက်ရှောက်လာကြပြီးကျောင်းတော်ရှေ့ရောက်တော့ဖုံးတော်ကြီးကဖရန်ချီကိုမေးလိုက်တဲ့ဒီလရှင်ရအလောင်းကိုဘယ်မှာထားထားလဲတခြားဒီလရှင်တွေကိုရောအကြောင်းကြားခဲ့သေးလားဖရန်ချီကအလောင်းကိုတော့ပုံမပြည့်ရအောင်ရိတ်ခါတွေတို့လောင်တဲ့အခန်းထဲမှာထားခဲ့တဲ့တခြားလူတွေကိုအော်ခေါ်ပေမဲ့ဘယ်သူမှမထွက်လာကြဘူးအဲ့ဒီနောက်ဒီလရှင်ရဲ့အလောင်းကိုကြည့်ဖို့သူတို့တွေဝင်သွားကြတော့တဲ့အလောင်းကိုတို့ရတော့ဖရန်ချီလက်တော်တော်တဲ့သူထားခဲ့တုန်းကလဲရက်နဲ့ထားခဲ့တဲ့အခုတော့ဘာဖြစ်လို့ထိုင်နေတဲ့ပုံစံနဲ့ဖြစ်သွားရတာလဲဖုံးတော်ကြီးကပြန်ပြောလိုက်တဲ့ဒီလိုဖြစ်တတ်ပါတယ်အလောင်းတွေမှာကြွက်တာလှူရှာမှုတွေရှိတတ်တာကြောင့်အနေအထားတွေပြောင်းလဲနိုင်တယ်ဟုဆိုလိုက်တဲ့အဲ့ဒီနောက်ဖုံးတော်ကြီးကအဲ့ဒီအလောင်းကိုစစ်ဆေးလိုက်တော့အလောင်းမှတော့တချောင်းစုပ်ကင်ထားရတွေ့ရပြီးအဲ့ဒီတော့ကိုစွဲယူလိုက်တော့တဲ့
ဒီတော့အတုံးလို့မဲနေရရှိရမယ်ဆိုပြီးတော့ချောင်းကိုတင်ထားလိုက်လေတယ်။ အဲ့ဒီနောက်ဗီတိုရီယာဆိုတဲ့တီလာရှင်ရဲ့အလောင်းကိုသူတို့ကောင်းမွန်စွာမြေမြုပ်ပေးခဲ့လိုက်တဲ့အလောင်းတွေမြုပ်တဲ့အုတ်ကူတွေမှာခေါင်းလောင်းလေးတို့ရဲ့တွဲထားတာတွေ့ရလို့စစ်စတာအိုင်ရင်းကထူးဆန်းစွာကြီးနေခိုင်းမှဖုံးတော်ကြီးကသူ့ကိုရှင်ပြပေးလေတယ်။ဒီအုတ်ကူတွေမှာခေါင်းလောင်းဆွဲထားရတာဟာရှေးခေတ်ကတည်းကယောဂကက်ဆိုဆိုင်တဲ့အချိန်မှာလူတွေမြောက်များစွာတည်ကြပြီးတချို့လူတွေမတည
ti de ni ya ma ta be lao cha khe pi phit pe me twe rue ti a tai le ni de ra thu san so twe lai ya de ai nao chang do ji the ko win la cha bi chao chan so phit ni de ban won chin a che a ni ko du ro rue shao chi ni cha yin a maung yet the ma thai ni bi ta ko long chong tha de chang au ti la shin ta ba ne twe ya le de ဖုံးတော့ကြီးကသူ့ကိုယ်သူမိတ်ဆက်ရင်သူတို့လာရတဲ့အကြောင်းအရင်းဟာကိုကိုကိုတတ်တဲ့ဒီလာရှင်ရဲ့အကြောင်းကိုစုံစမ်းချင်တယ်လို့ဆိုလိုက်တယ်ဖရန်ချီကသူဒီနာယောမှာပဲနေတယ်သူရိတ်ခတ်လာဖို့ရင်ဒီလာရှင်ရဲ့အလောင်းကိုတွေ့တဲ့သူဖြစ်တဲ့အခုအဲ့ဒီအလောင်းကိုကောင်းမွန်စွာမြင်မြုပ်တကြိုခဲကြပြီလို့ကျောင်းအုပ်ဒီလာရှင်ကိုသူတို့ပြောပြလေကအဲ့ဒီကျောင်းအုပ်ဒီလာရှင်ကြီးက ဟုတ်လားမြေမြုပ်တကြိုတည်တဲ့ထင်းတယ်ဗောဆိုပြီးထူးခြားစွာသူတို့ကိုပြောလိုက်လေတဲ့အဲ့ဒီနောက်ဖုံးတော့ကြီးကဖရန်ချီကိုကြောင်းအပြစ်မှာထွတ်ဆောက်ခိုင်းလိုက်တဲ့ပြီးတော့ဒီအပြစ်အပြက်ကိုအပြစ်မှန်သိရဖို့ဒီကြောင်းမှရှိတဲ့တခြားတီလာရှင်တွေနဲ့မင်းမြန်းချင်းတယ်ဆိုပြီးကြောင်းအုပ်တီလာရှင်ကြီးကိုသူပြောလိုက်တဲ့တီလာရှင်ကြီးကဒီညတီလာရှင်တွေဖျားဆရွတ်ကြရမယ်မနဲ့ဖြဲ့မှမ
ဖရန်ချီလဲကြောက်ကြောက်ယွယွနဲ့မိအိမ်လေးကိုင်ပြီးကျောင်းဝန်းကနေလျှောက်ထွက်လာနေစဉ်အမောင်သူထဲအမဒီလာရှင်တပါသူရှိကဖြန့်လျှောက်သွားရမြင်တော့အနောက်ကနေသူလိုက်သွားတော့တယ်။ Eri now, joke win so te ni rebong zampi, tu ye shi ma yo te ye jala ramin do. Tu le toa bi le ja toa do re. Eri a lounge ga te ye a tu in pila ga, tu si go kong win la do ta be. Tu le cha chin shaong bi, eri a na ma sai tu ta re, le wa ke tain te ku go soa yu bi, a sao a pila ga, tu ye min le si li yin yan soa toa li do re. Eddie now sister Irene phondo ji do do ye asa sa taung ni ja yin du ro ye ku ye ko da a chang do ye pyo so ni ja le de sister Irene ga du ma ha nge nge ka de ga namai pong ye cha myin nai soan chi lo du ma ye mi ta su win nwe ga du ma yu de lo thain ni ja de phondo ji ko du ma pyo pya ni de phondo ji ga le di lo ma kaung so wa rwe ne sain de a chang rwe so da ta na ye ya tha na ga tu ko bae a mye ran la phye shin khain chang ta kha to ma tu pyin te ma joun twe kha ya de a phye a pyet le ko pyo pya le de daniel lo kho de khle ta yaw ma kaung so wa win pu ni da ko maung thauk pho tu lou ni sin ma e ti khle te song twa ya lo di ne a thi tu ye a pyet ta khu lo tu khan sa ni ya de so bi sister irene ko pyo pya ni le de Eddie now to don't help Sagari Pioso be go a can see go pian jaga, a ya win jali dore. Nyata gang yen yado, Pondo gia a camma shire ridio ha, a lulu the chinda and puila be, Pondo giga era go pay potalaga, Kalita yoga to go call lighter attend jaya ro, attend now to laila dore. Jow a pin bed to g lido, Kalita yaw to go side genie be, twap ye to dore. Tu le ai di khle ko o kho bi khle nau pye lai twa le de ai di nau a long rue myauk ja de auk ku rue ana yauk do khle ga tu ko yet saung ni ga tu le ai di khle ana yauk do ai di khle ha dani ye so de khle be phin ni de khana ni do khle ye bazak ga ni mui ta kaung thwa la bi tu ko paok pho win la le de tu le nau sou yin a long rue myauk de mye jwin the ga account ta khu the ma ja twa do de ai di account ye a phong che chin pai twa bi tu ko mye myauk pi da phit twa le do de naw do auk ku ye a paw ma le phong do ji ye na me ba sai thu tha ra phit de phong do ji le chaw let bi a ku nyi kho de khong long chu le ko soe lou yin a den go or hin ni do de ai di a chen chang do the ma ai ni de sister Irene ha tu ye a yong na mai the ma phong do ji ye a ku nyi kho ni de khong long den ko ja ya bi du no la do de
ไอ้ที่อาจารย์ลายาสีตูไล่ตัวยิงดีล่าเชนรวยวูปิวเรอคันตะคูมาดีล่าเชนปงเซนรวยยิ่งแม่ตะคูกาดูมาสีชาววินลาราตุยยากาดูมาเล่จีไล่ดอเบดอูตะยาวมามีมียาบูขณะนี้รอดูมาเยอะอนาคตแม่ตะเช็กกันนี่แต่เยจีโปลาบีดูมาเยอะปะคงกูกายเลยแม่ชัดจีกาเป้ากวยตัวต่อเร ไอ้ที่น้าอาการเที่ยมใส่ถุงทาร์เร่แล้ววากแต่งจีเล่แล้วจะตัวดอร์มีนอสิสตาไอรินเจ้าเล่สวาพีเจ้าอภิมแบบพีทว่าลากาผงดอจีเอากูนี่คอนี่เร่ข้างล่างแต่น้าเซลไลตัวดอร์เร่เอากูรีอันน้าเยาดอข้างล่างเยอแต่งกาตะคู่เร่มาหุบเบอแต่งรีมียาวมียาสัวทว่าลาดอผงดอจีกูชาพุแค่ตัวดอร์เร่ ดาวิเมสิสตาอินรีฮะดูมาเยกูไปอสวมพี่พงโดจีเยอแตนลายากูอายุพิวไลปีพงโดจีลองไปแค่นี้ยาเรอกูโกชาตุยตัวกะพงโดจีโกเกตินันแค่ลีเรดูลองไปแข่งแค่เรอคาวเทมาสาวเอาคาวด้วยเจนซารุยเมียวเมียสัวชินีราตุยยาโรดีสาวด้วยฮะดีอพิพยันเนสเซมุชิยาเมโซบีเอริสาวด้วยอาโลดูยูลาแค่ดอเร น้องนี่มันเนี่ยยาวรอแต่ชาตีลาเชนด้วยเนี่ยตัวส่งพ่อตีลาเชนด้วยนานี่จ้าเร่จังส่งจีสีลาจ้าลีเร่ลีกาหน้ายาวรอมันเนี่ยก็ตัวตัวแค่เร่ตัวซารุยฮะทูชาสัวตัวปงจีประมาพิลลาระตัวยาลีเร่เอรีน้าพงโดจีกะเนี่ยก็ตัวตัวแค่เร่สาวด้วยกูลีลาพ่อตัวจังส่งแยกแค่มาแท้มาตัวนี้ยิ่งแค่ไม่สบีแต่ชาตีลาเชนด้วยเนี่ยตัวส่งพ่อตัวซิสตาไอรินต์บาร์เฮตัวยาลีดอเร่ ดีลาชินรุ่นนี้ได้จังส่งน้าเยาว์ดอจังโบกับประเดิมเบาตะคุมาดีลาชินตาบ้าพี่ตัวรามยินดอดูมาลีเมียนซัวอนาคตนี่ไล่ตัวบีจังโบเยาว์ดอพยายามวุบยูแคนตะคุมาดีลาชินตาบ้าเจ้ายูซัวพยายามซายุนีรามยินยาลีเร่ สิสตาไอรินกาเอรีดีลาชินกูโจซาโคบีแม่ดีลาชินกาเปียมาเลจีเบพยายามซากูเบยุมเยยุนีลีเร่ เอรีน่าตัวมาอนาวมาซิสตาวานาลูกคอเร่น่าแท้ตีลาชินตาบ้ายาวลาบีตัวมาโกสวยโคกาอาจจะว่าจะเอาด้วยชิมยาปีต่อเร่ตีจังโตเทมาตีลูนี่ได้ไหมพยายามซารุยแต่ยาวแต่แลตาวงอยู่บีแต่นี่กงยุสุใจยาเร่เอรีน่าเพรนชีเยอแคมเบมฮาร์โรยากาตูจงเคยาเร่แต่ยาตเซจิโกอคูที่เจ้าเล่นนี่ดงพิโลอเยสันตะคูมาตูไซลาพีนี่ลีเร่ มันแอบเพียงพงโดจีเนสิสตาไอรินกูตัวจูพูเอรีพยายามจะองซีดูเปลี่ยนตัวยาเอาแม่สูบีสันชิงกูตูเปียวเปียนี่ลีเร่สันชิงแล้วตูกูเปลี่ยนเปียวไรเด้งอทินดอกระโรนอทันนาลาวมิ้นเปลี่ยนตัวยาดอแม่เอดีนาวพงโดจีเป็มฮาร์โรตุยาลาเรเจนซาฮองจีรุยกูไซวินตาซาตุเลลานี่ดอเร่สาวเทม่าตาซีตาเยะจาวด้วยมวยไม่ซาจาวด้วยปีรอเปรแลกลูกคอเร่มาเก้าสัววาจีอันนาเมกูตัวยาลีเร่ สาวเทก็จะเอาด้วยตุเลล่านิสิมาเบอแค่นตะกาจีไปจ้าตัวบีเอรีแค่นเทมาตุไปล่องแข่งระยะเร่ซิสตาไอรินเป็นมาโรที่จะเอาด้วยเย็บพิบยาแค่เรื่องจะเอาด้วยซิสตาวานากูตุมีมีนี่ลีเร่ซิสตาวานากะที่จะเอาด้วยเย็บแต่ไม่จะเอาด้วยตุมากูพิบยาไปลีต่อเร่อำมองคิดกระเรกะมอเซียโซจิรุยที่สาวทาราพิเด มะกังสัวจีรุยเนี่ยเสตัวในเดนิเซนุยสาวเทยิ้มแม่บีเอรีนิเซนอาตายอำมองโลกะมะกังสัวจีรุยกูลูโลกะแท้ขอสองผู้เล่านิเซนมาตาตนาเยียธานาเจ้ากะสิทธิรุยสิโลกะเอรีเล่าสิ่งจีโกตามยินนั่นแค่ลีเร่มะกังสัวจีรุยเนี่ยเสตัวทาร์เร่ไกตะกาวากูเล่พยาตะขินเยตัวโตพี่เปลี่ยนไปแค่จ้าตอเร่ เอรีน่ามาเก้าสัวจีรุยเอรีตะกาวากันนี่เปลี่ยนมาทวนลานายเอาเนี่ยมาเปียพยาซาอยู่แพ้แค่ระเคสเซเซบาเบ่ตาบีแม่สิป่วยจีเอผมแทนเจ้าเอรีตะกาวาจีเปลี่ยนปุยลานีบีที่เจ้าตัวเย่พิบยาแค่เรื่องเจ้าด้วยตุโรพิอสุนิจ้าสิงน้าตีลาชินตาบ้ายาวลาบีซิสตาวานากูพยาซาอยู่พ่อแหล่จ้าปีหูลาคอตอเร่ ซิสตาวานากะซิสตาไอรินกูดูมาเยอะแค่ไหนมาวินาพูคอลาบีดูมาวุบยูแคนซีทวดตัวต่อเร่เอรีน่าพงโดจีเป็นมาโรเอรีแค่มากันนี่ทวดพูที่เจ้าส่งจีเอมีพงด้วยตุเลลานิสิงมีพงเทม่ามาเก้าสัววารุยกูไปทาร์เร่ไกตะกาวากูดูมีนตัวลายยาเร่เอรีเชยมาเจ้าเอาตีลาเชนจีเอแตงกูตุจ้ายาลีเร่ พงโดจีเดนเอรีเนียกูเป็นพ่อตะกาเป้ากูชาตัวไหนมาโมฮบูเอรีน่าพงโดจีกาเปลี่ยนมีไรเดตาโซซิสตาปิโตรียาเยอหลังกันนี่ยาลาเรตต่อชาวฮะเป็นยามาตงยาพูเลเจ้าเอาดีลาชินจีกาเปลี่ยนเปียวไรเดเดนเอาจ้าตัวบีซิสตาอินรินเล่มาชิโดบู
ตัวเอลูเปียวบีใหญ่จะตัวดอเรพงโดจีก็มาติงกาใส่เพี้ยจ้องอุดีลาชินเยอะนาแกลาบีเนี่ยหน้ากูพุยโพและแกงไล่เชิงตัวละเทมาเล็บเจจีตะเพปาลาบีเอดีจ้องอุดีลาชินจีแลเปียวกล้วยตัวเลยเรเอดีนาวพงโดจีก็เอดีแข่งกันนี่ปัทมาติสงตัวเรซิสตาปิตูริยาเยอะหลังกูตัวหลังทาเรเอเอแข่งสีวินลาบีเอดีเชิงหลังจีก็อโลโลอัตเตวินลาบีพงโดจีก็ไกลเตโพวินลานิซิงเพรนชียาวลาบีตูมาปาลาเรตันเนปเชียเปียตะไล่ดอเร พงโดจีเลยเพรนชีโกเจสุตินสกาโซบีซิสเตอร์ไอรีนนานี่เรจังส่องแบบตูโดไล่ตัวจ้าลีเรซิสเตอร์ไอรีนเป็นมาแต่ซีตาเยรุยเนจงตัวยาเรไอแม่โซจีเจ้าตูมาโนลากาตูมาไอนี่เรกระดิ่งเชยิมมาดีลาชินตะบากะจอเลบีพยาซารุยยุนนี่ระตัวไลยาเรเอดีดีลาชินอนาตูมาวินลาโรเชชินเปียวกวยตัวบีตูมาเย่นอกจอมาปอลาตัวเร เอดีดีลาชินฮะกูกูกูเต็ดเต็ดแค่เรซิสตาปิตูริยาเว็บชิปาร์เรพยายามตะเคียนเศร้ามาบาซิโลเปียวบีเช็ดเช่นประเด็นเบาโป้กันนี่คงชาตัวต่อเรเอดีนาวซิสตาไอรินนี่เรแค่ฮะแค่ตะกาอโลโลปุยลาบีอมองยิ่งเทกันนี่แต่ส่งแต่ยาวกาดูมากูคอนี่ราจายาโรซิสตาวานาเยคอแตนทิมบีอาแตนลายาซีดูมาไล่ตัวลีต่อเร พยาธิคินแย่นับสองนี่ยาลุยทาร์เรแต่กาตะคู่นายาวรอเอดีตะกาปุยลาบีแผลเล็กสุดเรดีลาชินอตุยเนะมะกังสัวจีฮะดูมากูใส่จีนี่รำยิ่งยาวรอดูมาเย็นเจ้าเล็บบีอาเอ็มชีเรลุตะยาวลุพี่ตัวลีต่อเรซิสตาไอรินก็อนาคตเล็บยีโพโจซานิซิงเอดีมะกังสัวจีก็พินแทนได้ลีพี่ตูแทนลุยวินลาเอาตูแย่ส่วนพี่ลงนี่ต่อเร ตาไปแม่นับสองมาซิสเตอร์ไอรีนฮะเอดีนี่ยากันนี่พี่ทวนนั่งแค่เร่เจ้าเลสัวดูมาพี่ลานิซิงซิสเตอร์วานายาวลาบีดูมากูอาแต่มาทวนพูดย้อนไล่เร่เอดีนับซิสเตอร์วานาก็ขณะนี้ดีลาชินเวอาโลพยาซารุยยุจารอแม่ถึงแล้วดูในอตุยุโพวุบยุแคนซี่ไล่ล่าแค่นอสูบีซิสเตอร์ไอรีนกูขอไล่เด้ ซิสเตอร์ไอรีนและวุบยูแคนซี่ไล่ลาบีอาแคนเทมาดีลาชินตบ้าเจ้ายุดได้อมวยยาพี่พยาซายุนเนราตัวยาบีเบมาและวุบผิวแนพงทาเร่ลูเตลาวตะคู่โกตัวไลยาเร่ซิสเตอร์ไอรีนก็มาติงกาใส่พี่เอดีอาลาวนาลาบีพงอุทาเรวุบผิวโกพุยไล่ดอดูมาเล็ดวายาลีเร่เอดีอาลาวฮะซิสเตอร์วานาเยอาลาวจีพี่เนเร่ ขณะนี้เราดีลาชินวิมยามยาสัววุบยูแคนซี่วินลาจาบีพยาซารุยยุจ้าโพอาศัยเสียงเพียงในเชิงมาดีลาชินตบากะซิสตาไอรินกูเปียวไลลีเร่งาตัวเนื้อตู้พยาซายุจ้าแม่บ้านในเบตุยตุยบ้านแทนรุยเบจ้าจ้าพยาซายุดากูมาเย็นไลในสูบีตุดอาลงยันตุยยุจ้าลีต่อเร่ ดูรู้เรื่องอารมณ์ยุสุนิเชิงมาเว่มะกังสัวจีเย่ไต่ไข่มูเจ้าดีลาชินรู้เพียงแทนสัวลุยทวดตัวจ้าลีเร่เอรีเชนซิสตาไอรินเน่เจนชินีเร่ตะชาดีลาชินนับป้าตงบารูยุพัตเต้มาเปียยาเอาเซบียุพันนี่จ้าต่อเร่จียาราดูรู้เย่พยาซายุพัตเต้ลุยฮะแต่เยซูจีเย่ยังกูมะกากวยนายบุพเชนีเร่ ซิสเตอร์ไอรีนแย่จอบีมาไม่มีญาติจะส่งตัวยากะเจ้าติงกีตาตะคู่เย็ดเช่นนี้กะตูมาแลนาจินสวาพี่ตีแข่งกะพยาซากูเป็นสยุนนี่ดอเร่เอดีนาวูบิวแคนอพีมาพงโดจีเนพรันชีโรยาวลาจ้าบีซิสเตอร์ไอรีนกูออกคนนี่จ้าดอเร่ซิสเตอร์ไอรีนกะท่าตัวกะแต่กาจีกูพุยไปไล่เด พงโดจีก็ดูมากูมีนอที่แค้นแท้มาปาลงนี่แลลุไม่รอดูมารอดีลาชินอพอยด้วยที่มาวุบยูนี่จ้าเร่พยาซารุยกูอาแต่มาแซยุเพมมาดามะกังสัวจีเย่ยังกูกากวยนายเมลุพี่ไล่ลีเร่พงโดจีก็แค้นแท้กูจีไล่บีไปดูด้วยแน่วุบยูนี่จ้าตาแลลุไม่รอดูมากะที่มาชีเร่ดีลาชินด้วยอาลงไปเลยโซบีและจีไล่ดอไปดูแต่ยาวมามาชีรอบาบูดูมาเย็นไปเออตัวลีเร่ เอริมาซิสตาวานาเยอะหลังกูเปลี่ยนผู้จีไล่ดอเยอะจ่าจีเตทาร์เรอหลังจีพิเนราตัวไลยาเรอแมนดอที่เจ้าตัวตัวเองก็ดีลาชินด้วยอารมณ์ฮะเบลเล็กสุดเร่มาเก้าสัวจีเยอะและเช่นเนแต่ยาวมาเจนตีสงกงจ้าบาบีเบลเล็กฮะที่เจ้าวุ่นเยอะเป๊ะเป๊ะเลยมาแล้วว่าแกตายด้วยไซทูทาโลที่เจ้าตัวกันเนี่ยตัวทั่วโลมายาบูพิเนเร เอร่าเจ้าที่เจ้ามาชีเรดีลาชินด้วยแค่นากูแท้มาวินบูบีที่เจ้ากันนี่ทว่าพูดดูโจซานี่รับเชเรตุรุรุยซิสตาวานาเยอะหลังกูจีเนซิมาเบอหลังก็อัตเตวินลาบีตุรุกูไต่ไข่พูดท้าลาต่อเร่
ဖုံတော့ကြီးကသူ့အိုက်ထဲမှာဆောင်ထားတဲ့လက်ဝါကက်တိုင်ကိုထုတ်ပြီးအေဒီတရေအပေါ်ကက်ထားလိုက်တော့လက်ဝါကက်တိုင်ကနေမိတို့လောင်လာပြီးတရေကြီးကပို့ပြီးတောင်းကျမ်းနေတော့တယ်။ နောက်ဆုံးတော့ဖရန်ချီကသူ့ရဲ့တနက်နဲ့ဖြစ်ထဲလိုက်ကတရေကြီးလည်းငြိမ်ကြသွားတော့တဲ့အဲ့ဒီနောက်ဖရန်ချီကဒီကြောင်ကနေအမြန်ထွက်ချက်ဖို့ပြောပေမဲ့စစ်စတာအိုင်ရင်းကဒီဘယ်လက်ဆိုတဲ့မကောင်းဆိုဝါကြီးကိုအမောင်းလောကအတွင်းပြန်သွင်းနိုင်မှာတာသူကိုအနိုင်ယူနိုင်မယ်ဆိုပြီးအမောင်းလောကတကားဝါကိုပြန်ပိတ်ဖို့အတွက်ဖျားသခင်ရဲ့သွေးတော်ကိုအသုံးပြုရမှဖြစ်လို့အဲ့ဒီသွေးတော်ကိ
mu a yin lau pe ba hu phong do ji ko taung so ga phong do ji ga du ma ko pi song de di la shin da ba a phi tin myaw pe lai do de ai di naw phaya twe do ko sha pho tin chan ku so de mi ao the si sin la cha do de du do rue a tan cha sha cha pe ma ma twe be phi ni de naw song do me do yut tu ji le nyu tho ni de ni ya si ji lai do to paw ta khu phi ni da twe ya le de Sister Irene le Sister Victoria ye along ga ne ya la re to chang phit pui ga da ga che ji pui la bi du ro sha ni ja de phaya thakin twi do ko twi ya le do de phong do ji ga a ra ko yu bi Sister Irene than soe pe lai le de ai di nau bel lak so re ma kaung so wa ji ko a mong lo ga si bian po po gai da ga pao ko sa sha ya ma phit de du ro rue ta yauk ta lan lu khwe bi sha ja le do de Sister Irene the yaw the shaw la ni sin du ma ye anaw ma di la shin the ye paw la bi du ma ye anaw ka ni lai la khe daw de du ma ye a she ma le naw the di la shin a twin phye du ma ko tai khai pho pye win la daw de du ma twon thau lai bi a khan ta khu the pye win twa ga du ma ye ni de ni ya ha du ma ye jaw phye ma ya khe de tin ge ta myo je tin ge ta ye a le te te ma ye ni ra phit de ဘေ ပလဲ မလဲ ဒီလရှင်တွေမြောက်မြန်းဆိုတာတွေ့ရလိတယ် ဒါဟာဘယ်လက်ရက်လက်ချက်ပဲဖြစ်တဲ့ သူမလဲအရန်ကြောက်လက်ပြေးအော်လိုက်က Sister Irene ရဲ့အော်တန်ကို Frenchie ကြားရတာနဲ့ သူချက်ချင်းပြေးလိုက်လာခဲလိတယ် အခန်းထဲရောက်တော့ သူမကိုချီနှောင်ထားတဲ့အနေအထားဖြစ် ငြိမ်သက်နေတာတွေ့ရလိတယ် Frenchie ကအနာကက်လာပြီး သူမကိုခေါ်မလို့လောက်က Sister Irene ဟာမကောင်းဆိုးဝါးကြီးဘယ်လက် ဝင်ပူးနိုင်ခဲ့မှန်းတွေ့ရလိတယ် Eddie now Belaka Frenchie go a mew mew seso ni dore. Frenchie ga tu male bema soetare, payatwe togo, tu lette tebi, wimbu kenny yare sister Irene yet me nago, tuito pie potel lido, tu maye kanago gani, Eddie Maganzo waji lutu alire. Eddie now Maganzo waji ga, Frenchie go win tai kai dore. Sister Irene le Frenchie go wingu mlo lo ka ma kaung so wa ji ga a soan phit twon thau lai do Sister Irene ha ye gan the lu cha twa le de di ja ka la the ma phong do ji ha Danny ye khle te ye ta kaung na tu tai pan ni de Frenchie ga bel lak ye tai khai mu chao da di le twa do de edi now ye gan the ma cha twa de Sister Irene si bel lak ga du ma ko tai khai pho win la do de Dumago atanja ye out there ni like bi Sister Irene nyain tae twa ro Belak ha dumago soe tin ga phaya thakin ye twe do ko the tha re phan long ha kwe ni ra twe ya ro Belak le ma tin ga sai phye Sister Irene ko sai chi ni chain Sister Irene mye long phui la bi chat chin ba dumangon tha re phaya thakin ye twe do ko Belak ye mye na tae tae ko mhot the lai le de Belak na jin so o hika phaya thakin ye twe do ru yi gan the cha sin la bi edi yi gan ao ma among lo ga the wi me ta ga pao po la do de twe do ye a swan chao belak kha yi rui ne a tu among lo ga ye ta ga pao the ro myo win twa le do de belak ko tau tin nai bi phit lo du ro rui ni ye pyan cha pho edi phaya chaung ga ne thwa khwa khe cha sin Frenchie ye le be ma le wa ka tai tin ge ta ta khu bo thwa la ra twe ya le de Ditanen saka ha takan charin saka ne satwe thara phit lo belak so re ma kaung so wa ji phit paw la paung ko byan yai ku thara phit ba de da chaw ditanen saka ma belak so re ma kaung so wa ji ma te ba Frenchie ma win pu ni ra twe ya le de tu ko belak tai khai khe sin ga maysa mui ta kaung a phit Frenchie ye pa zat the twin khe bi danan zat lan le a song that twa ba daw da di ဟုတ်ကဲ့ကျွန်တော်ဟောပြောတာအမှအယွင်းပါခဲ့ရင်ခွေလွတ်ပေးဖို့တောင်းခံချင်ပါတယ်ခင်ဗျာဗီဒီယိုအသေးသေးတိုင်းမြင်ရဖို့ Subscribe လေးလုပ်ပေးကြပါနော်ဟုတ်ကဲ့ကျွန်တော်မင်းတုခပါခင်ဗျာ